నెక్స్ట్ ఏం జరుగుతుంది? కిరణ్ రాజీనామా చేస్తే కొత్త సీఎం ని నియమిస్తారా? రాష్ట్రపతి పాలన విధిస్తారా? సీమాంధ్రలో కాంగ్రెస్ ఖాళీ అవుతున్న నేపథ్యంలో నిర్ణయం ఎలా ఉండబోతోంది? రాష్ట్ర పరిణామాలను నిశితంగా పరిశీలిస్తున్న కాంగ్రెస్ హైకమాండ్ ఇప్పుడు ఏం చేస్తుందన్నది కీలకంగా మారింది. విభజన బిల్లు లోక్సభలో పాస్ అయిన తర్వాత రాష్ట్ర పరిణామాలపై కాంగ్రెస్ హైకమాండ్ దృష్టి పెట్టింది. సీఎం రాజీనామా చేస్తే ప్రత్యామ్నాయాలు ఏంటన్న దానిపై కాంగ్రెస్ కోర్ కమిటీ చర్చించింది. పార్టీ రాష్ట్ర వ్యవహారాల ఇన్ఛార్జ్ దిగ్విజయ్తో పాటు గత ఇన్ఛార్జ్ గులాం నబీ ఆజాద్ను కూడా కోర్ కమిటీ సమావేశానికి పిలిపించుకుని తాజా పరిణామాలపై చర్చించారు. కిరణ్ రాజీనామా చేస్తే కొత్త సీఎంను నియమించాలా, రాష్ట్రపతి పాలన పెట్టాలా అన్నదానిపైనే ప్రధానంగా చర్చ జరిగింది. ఇప్పటికే సీమాంధ్ర ప్రాంతానికి చెందిన కొందరు మంత్రులు రాజీనామా చేశారు. నేడు సీఎంతో పాటు సీమాంధ్ర కాంగ్రెస్ ఎమ్మెల్యేలు చాలా మంది రాజీనామా చేస్తారన్న ప్రచారం జరుగుతోంది. ఈ పరిణామాలన్నిటిపై కోర్ కమిటీలో చర్చించిన కాంగ్రెస్ హైకమాండ్ నెక్స్ట్ ఏం చెయ్యాలన్న దానిపై కసరత్తు చేస్తోంది. పీసీసీ చీఫ్ బొత్స సత్యనారాయణని ఢిల్లీ పిలిపించుకున్న హైకమాండ్ ఆయన ఫీడ్బ్యాక్ తీసుకుంది. సీమాంధ్ర నాయకులు ఎంతమంది కాంగ్రెస్ ను వీడి వెళ్లిపోతున్నారో, రాష్ట్రంలో పార్టీ పరిస్థితి ఎలా ఉండబోతోంది, నాయకులు ఎక్కువ సంఖ్యలో రాజీనామా చేస్తే ఎలా, రాష్ట్రపతి పాలన పెట్టాలా, సంఖ్యాబలం ఉంటే కొత్త సీఎంని నియమించాలా అన్న దానిపై వారి మధ్య చర్చ జరిగింది. విభజన విషయంలో కాంగ్రెస్ తప్పు చేసిందంటూ సొంత నాయకులే సీమాంధ్రలో పార్టీని భ్రష్టు పట్టించారని హైకమాండ్ మదన పడుతోంది. ఈ పరిస్థితుల్లో సీమాంధ్ర ప్రజల్లో కాంగ్రెస్ పై నమ్మకాన్ని మళ్లీ పెంపొందించగలిగే నాయకుడిని రంగంలోకి దింపాలన్నది హైకమాండ్ వ్యూహం. సీమాంధ్రలో ఎక్కువ మందికి ఆమోదయోగ్యంగా ఉండే వ్యక్తిని సీఎంగా నియమించాలని యోచిస్తోంది. కాంగ్రెస్ పార్టీలోని రెడ్డి సామాజిక వర్గం జగన్ వెంట వెళ్లిపోగా టీడీపీలో కమ్మ సామాజిక వర్గానికి ప్రాధాన్యత సంప్రదాయంగా కొనసాగుతోంది. దీంతో బీసీ లేదా కాపు సామాజిక వర్గానికి చెందిన వ్యక్తిని సీఎంగా నియమించడం ద్వారా కాంగ్రెస్ పార్టీ అందరిది అన్న సందేశం ఇవ్వాలన్నది హైకమాండ్ ఆలోచన. అందుకే 2 రోజుల పాటు ఢిల్లీలోనే ఉండేందుకు వెళ్లిన బొత్స సత్యనారాయణని వెంటనే హైదరాబాద్ కు తిరిగి వెళ్లాలని సూచించింది. అసంతృప్తితో ఉన్న ఎమ్మెల్యేలు రాజీనామా చేయకుండా కాంగ్రెస్ లోనే కొనసాగేలా ఒప్పించాలని కూడా సూచించింది. దీంతో ప్రధానిని కలవకుండానే బొత్స తిరిగొచ్చేస్తున్నారు. అసలు ఏమిటి జరిగింది, ఏమిటి విశేషం, అసలు ఏంటి మా తాలూకా అభిప్రాయం చెప్పడానికి వచ్చారు. బాగాలేదు, ఇది చాలా అన్పార్లమెంటరీ అన్డెమోక్రటిక్గా జరిగింది. ఈ విషయాన్ని దీని మీద పూర్తిగా ఏంటి అసలు అసలు ఏంటి బిల్లులో పెట్టారు, ఏమైనవి, ఎందుకు అసలు చేయవలసి వచ్చింది అనే విషయాన్ని నేను కనుక్కోవడానికి వచ్చిన. అందుకే మీరు ఉన్నప్పుడే అడిగి వచ్చి వెళ్తున్నాను. ఈ ఎమ్మెల్యేల రెసిగ్నేషను ఇవన్నీ చేయడం, ఈ డిస్కషన్ అంతా కూడా ఇది అంత ప్రాధాన్యత విషయం కాదు. ప్రాధాన్యత విషయం ఇది రాష్ట్ర విభజన, రాష్ట్ర అంశం అనేది వాళ్ళ ప్రాధాన్యత తప్ప ఎమ్మెల్యేలు రిజైన్ చేయడము లేకపోతే వీళ్ళు రిజైన్ చేయడం ఇదంతా కూడా అంత ప్రస్తుతానికి మొత్తం ప్రాధాన్యత. కోర్ కమిటీ భేటీ తర్వాత 2 ప్రాంతాలకు చెందిన 2-3 నేతల్లో ఆశలు చిగురించినట్లు తెలుస్తోంది. కొద్ది రోజులే అయినా సీఎం పదవి ఎవరికి దక్కబోతుందోనన్న చర్చ జరుగుతోంది. అటు కాంగ్రెస్ హైకమాండ్ మాత్రం విభజన బిల్లు రాజ్యసభలోనూ పాస్ అయి త్వరగా రాష్ట్రపతి ఆమోదముద్ర పొందితే 2 రాష్ట్రాల్లో ఎన్నికలు జరిగే అవకాశం ఉందని భావిస్తోంది. అటు సీఎం రాజీనామా అస్త్రంపై వ్యంగ్యాస్త్రాలు సంధించారు టీ కాంగ్రెస్ నేతలు. మాటిమాటికి రాజీనామా చేస్తామనడం కిరణ్ కు జోగ్గా మారిందని, ఈసారి కూడా ఆయన మాట మీద నమ్మకం లేదంటూ సెటైర్ వేశారు శ్రీధర్ బాబు, షబ్బీర్ అలీ.